আমিরুল আউলিয়া, আমিরুজ্জামান রহমতুল্লাহ আলাইহি, জিন্দা ন? বিশন ন লার ফাল্লা। এই আমির ভান্ডার দরবারত্তুন কইদ্দে, এডে এদুয়া মিডিয়া। এহন খোদার কসম গরি কইদ্দে, আঁরে যদি সিল চাপ্পর গরি আঁই জান কোরবান দিয়ুম, কল্লা ইবা ফেলাই দিয়ুম। এহন খুঁড়ি চঅ, আমিরুজ্জামান সাব এহনো জিন্দা। আঁই গ্যারান্টি দি কইয়ুম। তোরা তো চোখ নাই দে, চোখে ন দেহর দে। তারার বাতেল অলর হতত্তর মৌলভী সাব, হতত্তর মৌলভী মরি গিয়ে গই, শেষ অই গিয়ে গই। কিন্তু আঁরার সুন্নি আলেম, মুহাদ্দিস অইয়্যে, মুফতি অইয়্যে, মুফাসসির অইয়্যে, বেলায়ত যেত্তে অলি আল্লাহত্তুন লই ফেলাইয়্যে, মরার ফরেও জিন্দা। কুত্তার ছা আষ্টুয়া মারি ফেলাইল দে হন বেডি উগ্গুয়া, এই যে খিয়াল আছে নি? কুত্তার ছা আষ্টুয়া মারি ফেলাইয়্যে দে, তরাতরি 24 ঘন্টা ন, 12 ঘন্টাত আসামি ধরি ফেলাইয়্যে। অথচ কুত্তার মতো মানুষ মারি ফেলাইয়্যে দে, আসামি এহনো। আঁরা হদ্দুর দেশত আই ফরি গেই গই, হইল্যা নিকৃষ্ট জাতি অই গেই গই। কুত্তার ছা আষ্টুয়া মারি ফেলাই দিবার 12 ঘন্টাত ধরি ফেলাইয়্যে। অথচ হাজার হাজার মানুষ যে লাশ গরি ফেলার, দিনে দুপুরে বাইরগাই মারি ফেলার, আসামি দুয়াইতে বড় কষ্ট অই যার গই। এই জাতি হইল্যা অই গেই গই বলে চিন্তা গরো গই, আঁরা হদ্দুরে যাইয়েরে ফোঁইছছি গই। কুত্তার ছার বিচার চলের মগর মানুষের। কুত্তাত্তুন অত্তর অই গেই গই মানুষ। ওদিন ফেসবুকত দেখিদ্দে, হন ভাই উগ্গুয়া, সুন্নি ভাই উগ্গুয়া, এক্কানা গরি রসুলরে সালাম দিবার লাই থিয়াইয়্যে দে, আর উগ্গুয়া মৌলভী মাইক কাড়ি লই ফেলার দে। রসুল পাকর ইক্কিনি হারা অইয়েরে কি দিবো দে? দাঁড়িয়ে একটু সালাম দিবেন যে দয়াল নবীকে, মাইক কাড়ি লই ফেলার দে, কদ্দে আমাকে দাও, সালাম এখানে চলে না, আমি 10 মিনিট কথা বলি। তোর 10 মিনিট হতা তোর লাই জায়েজ অই গেল গই, নবীরে সালাম দঅন ইয়ান বেদাত অই গেল গই। হত বড় বদনসিব ওয়ালা মানুষ, এবার চিন্তা গরো। হত বড় বদনসিব ওয়ালা মানুষ। জান্নাতের টিকিট বিক্রি গরে দে, আপনারা জান্নাতের টিকিট পেয়েছেন? আর ফুছার লর। যেন জিবরাইলে তারে জান্নাতের কন্ট্রাক্টরি দিয়্যে। খোদার কসম গরি কইদ্দে, বেহেস্তি ইতার গান তুয়াই ফাইতে হাশর নাশর বার অইবো। বুইজ্জো? যিবা জান্নাতের টিকিট বিক্রি গরের, ইতে বেহেস্ত ফাইতে কিয়ামত ন চলিবো? অইছে হন নি? জান্নাতের টিকিট বিক্রি গরে দে মৌলভী বেডাই দে, 2-3 দিন বাদে দেনে মাইয়াফুয়া উগ্গুয়া লইয়েরে দে দে আঁডাআঁডি গরের দে, হঅর সুর দুনুজন নাই, ইতারা দে দে আর এক্কান জগতত গলি গেই গই। আঁরে ফুছার লর দে, জাহাঙ্গীর হুজুর, জান্নাতের টিকিট বেচি দিবে তো জগৎ আর উগ্গুয়া, আঁই কইদ্দে বেহেস্ত এক্কানত গলি দেরি তে। আঁরারে এক্কান দি, তে এক্কানত গলি গেই দেরি। হত জেনাহর অলন চিন্তা গরন নি? হদুয়া ধর্ম বিয়ারি বার অই গেই গই, এক্কান চেয়ারর লাই দুন্নি সালামি যা ফরে নডোয়া। এইসে হন নি? তুই জান্নাতের টিকিট বেচিলি, 2 দিন বাদে দে দে তুই মাইয়াফুয়া উগ্গুয়া লইয়েরে তুই উদ্দা উয়ারে দে দে দুনুজনর উরে নিচে হন নাই অ ভাই। হন জগতত গলে গেই গইছ? আঁরারে টিকিট ধরাই দি, ইতা আর এক টিকিটত গলে টিকিট কাড়ি ফেলাইয়্যে। ইতারা ফাতলে বিরক্ত অর। এইসে হন নি? হতর মুসিবত। এ দুন্নি সালামা ন ফরে তো। অর্ধ পৃথিবী শাসন গরি গিয়ে ইবার নাম উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। ইমামুল মুসলিমিন। এইল্যা জান্নাতের টিকিট বেইচ্যে দে না? ইবা কদ্দে হাম গরিলে জান্নাত ইয়ান অনে দুনিয়াত্তুন চোগে দেখিবি। বড় গরি হঅন না। উনেন্দু ফারা যাইয়েরে সিজদা মারা ন ফরে, 10 আতিরে নমস্কারও হোয়া ন ফরে। ইবার নাম হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। বড় গরি সুবহানাল্লাহ ন হইলা দে। ওই মলই পতিতালয় যা দিতে, চেয়ারাগান ভালা গরি টানি বেঁডে, ইবা এত্তে মাইয়াফুয়াত্তে ফুছার লর দে। আপনাদের এখানে কাস্টমার কিভাবে আসে? তে কিভাবে দেখে গেছো? আপনাদের এখানে কাস্টমার কিভাবে আসে? ইবা কদ্দে যা আন ফরে তা আইয়্যে। কদ্দে আমি আসলে কি হয়? হেইছো। এখনো মিছা কথা কইদে না? মোবাইলত আছে না নাই? উন আঁরা গ্যারান্টি ধরিয়েরে লাক্কি দে দলিল ছাড়া কথা ন কই। আমি আসলে কিবা হয়? ও মারা মা, মাইয়াফুয়া ইবা কদ্দে আপনি আসলে তো ভালো হয়, আলহামদুলিল্লাহ। কইল্যা কাম্মা চঅ ভাই। এগুনে বলে আঁরারে ইসলাম শিখার দে। ইবা কিছুদিনর দে সাক্ষাৎকার দের দে, ফেসবুকর মইধ্যে কর দে, মাইজভান্ডার ভেঙে সেখানে একটা বড় করে মাদ্রাসা তৈয়ার করব আমরা। এডে ফোয়া হাম চালাইত্তারে মতো। তোর হারামজাদার কাতা ফরি। ও ফুতর ফুত, ইয়ান তুই নর্থ বেঙ্গল ফাইয়স না, মাইজভান্ডার ভাঙ্গিয়েরে তুই যে বিরাট গরিয়েরে এক্কান তুই মাদ্রাসা বানাবি কদ্দে মাইজভান্ডার ভাঙ্গিয়েরে, ইয়ান নর্থ বেঙ্গল ন, ইয়ান চট্টগ্রাম মদিনাতুল আউলিয়া, অলি আল্লার শহর। তুই ফুতরে এইল্লা বডি কডি ধরি, যেত্তুন আইস্যস এন্ডে সাপ্লাই দি ফেলাইবো দে এইল্লা ভান্ডারির ফাগল অল আছে। ঠিক না? আরো বড় গরি মানে ঠিক না? কেয়ামত ফইয্যন্ত ইসলাম রক্ষা গরিবো দে, রক্ষা রাখিবো দে ইবা হনে কইত্তো নি? সুন্নি অলে। এসে হন নি? কেয়ামত ফইয্যন্ত ইসলাম ইয়ান ধরি লাইবো দে, রসুলে পাকের ইজ্জত শান মান, আলে রসুলের ইজ্জত শান মান ডুবাইতো চাইবো দে, দাফন গরি দিবার লাই, অলি আল্লার নাম উদ্দা নিশানা উদ্দা দাফন গরি দিবার লাই, বউত ইসলামী দল থাইবো, ইবা অইলদে উগ্গুয়া দুয়া ন, 72 গুয়া। বুইজ্জো? দল অইবো দে 73 গো, ডুবাইন্না থাইবো দে 72 গো, কুল্লুহুম ফিন্নার, এগুন তো জাহান্নামি। উগ্গুয়া দল থাইবো দে, এই আল্লার অলি অলরে কিয়ামত ফইয্যন্ত জেহাদ গরি গরি এগুনরে ক্লিয়ার রাখিবার লাই, আল্লার অলির মাজারত আক্রমণ ন গরিবার লাই, আওলাদে রসুলর বিরুদ্ধে যে বিয়াদবি গরে, ইতার উদুত সোচ্চার অইবো দে একমাত্র আহলে সুন্নত ওয়াল মা আনা আলাইহি ওয়া আসহাবিহি। আঁর নবী হদ্দে, আঁই এবং আঁর সাহাবায়ে কেরামের ফঁত, আওলাদে রসুলর ফঁত যারা ধইরগে, সলেহিন অলর ফঁত যারা ধইরগে, অলি আল্লাহ অলর বন্ধুদের ফঁত যারা ধইরগে, তারা কেয়ামত ফইয্যন্ত জিন্দা থাইবো। বড় গরি। তে ইয়াল্লাই অলি আল্লাহ অলরে মহব্বত গরিবেন। আঁরা হনো এডে সাহাবায়ে কেরামরে চোগে ন দেখি। দেখি নে? এ বাংলার জবিনর রন্দরে রন্দরে আঁরারে ইসলাম দেখাইয়ে দে আল্লার অলি অলে। আইয়েরে এক্কান গাছতলে বইস্যে। আল্লার অলি যেত্তে বইস্যে, আশেক ভক্ত আস্তে আস্তে আইয়ের না? আঁরার দেশর উগ্গুয়া ভাষা আছে, মিডা যেডে, আর এক্কানা বাড়াও না। মিডা যেডে, ফেঁরা এডে। তো ফেঁরা এডে যেত্তে, ইবেত্তে যেত্তে খুশবু আছে, অলি আল্লাহ বাবা শাহজালাল, শাহ ফরান, গৌসুল আজম মাইজভান্ডারী, হুজুরে গৌসে পাক রদিয়াল্লাহ, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই, আমিরুজ্জামান আমির আউলিয়া রহমতুল্লাহ আলাই, বেগ্গুন যেত্তে জাগায় জাগায় বইস্যে। এনে ন বইয়ে, বেলায়ত লই বইস্যে দে। অইছে হন নি? বেলায়ত লই যেত্তে বইস্যে, বলকির টোপ ফেলাই দেরি। অইছে হন নি? বেলায়ত লই বইস্যে মানি বরকির টোপ ফেলাইয়ে, মানি যিবা আইস্যে ইবা বাইজ্জে। শুধু ইবা বাইজ্জে ন, ইবা লই আঁসা আঁসা যে বাজি গেইয়ে গই, ইতা আল্লার অলি অই গেইয়ে গই। এক্কান বড় গরি। গৌসে পাক রদিয়াল্লাহু তাআলা আনহুর যেদুয়া মুরিদান আছিল, এদুয়া আল্লার অলি। গৌসে পাক রদিয়াল্লাহ যেদুয়া মুরিদান, এদুয়া আল্লার অলি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাই যেদুয়া মুরিদান আছিল, এদুয়া আল্লার অলি আছিল। বড় গরি কও না। লক্ষ লক্ষ আল্লার অলি বানার দে ইবার নাম গৌসুল আজম মাইজভান্ডারী। ঠিক নে? হযরত গৌসুল আজম মাইজভান্ডারী লইয়েরে মশকারি গরের দে এইল্লা বউত মলই। হযরত কেবলা গৌসুল আজম মাইজভান্ডারী লই মশকারি গরের দে এইল্লা বউত মলই অল আছে। তারারে সাবধান গরা যার মিডিয়ার মাধ্যমে, ফরিষ্কার গরি কই দির। সাবধান অই যো। গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহ ইবা উগ্গুয়া সাধারণ হনো অলি ন। তোরার ডিক্কা এইল্লা 2-4 হাজার এ ভন্ড আছে যে উনরে যুদি এক ফাল্লাত দে, হযরত কেবলা এক আতে বডি ফেলাইত ফারিবো। বড় গরি কও না, ঠিক নিয়ে? আর উগ্গুয়া পতিতালয়ত গেইয়ে দে, বাতেলর উজুর। উজুর ন ইতে, উজুরর বেশ ধইরগে দে, চাইর কল্লি লাগাইয়েরে, টুপি টাপি লই, ওই, ওডা ফুটেজ ইয়ান আরো ভালা গরি টানি দিবি। মলই উগ্গুয়া। মাইজভান্ডার ভেঙে ফেলা হবে হইয়েরে ফত্তিন ফুটেজ দে দে উগ্গুয়া মলই আছে। মলই না তলই তে তো হই ন ফারি, তার উদ্দির জাঁড়ার বাড়ি। ইতে ওই মাইয়াফুয়া অলর হাম চলে দে পতিতালয়ত এরি। এডে যাইয়েরে সাক্ষাৎকার লদ্দে, ফুটেজসান টানি লবি। সাক্ষাৎকার লদ্দে, আপনাদের এখানে কাস্টমার কিভাবে আসে? এই সব। উগ্গুয়া মলই অইলে ইতারে কি বেই দে এডে যাইবাল্লাই? এই সব। আল মারউ ইয়াকিসু আলা নাফসিহি। যার খাসলত যেডে ইতে যাইবো দে এডে। আঁত্তে লাদে ফুয়াছা 2-4 মাস জটাইন ন ফারে ফাল্লা, কিন্তু ফুয়া কাম্মো। এত বড় যার গুয়ো। আঁরারে বেদাত কদে, মাজারত যন বেদাত, ওরস গরন বেদাত, জিয়ারত গরন বেদাত, মাজারত জিয়ারত গরন বেদাত, মইষ লই যন বেদাত, মাজারত মইষ লই যন বেদাত, মাজারত্তুন মইষ চুরি গরন কি জায়েজ নে? হতর হাজার উগ্গুয়া তুই চিন্তা গর। মাজারত মইষ লই যন বেদাত কইলি, কিন্তু মাজারত্তুন যে মইষ চুরি গরি লই গেলি গই। এতর মতন ফেট উগ্গা দিয়েরে যে ছঅল লই চুরি গরি যে লই গেলি গই। দঅন বেদাত হলি, লই যঅন্নান কিভাবে জায়েজ লই গরি ফেলালি? ইতারা ন মাতের। এগুন বুঝিবা দে বেগ্গুন মোনাফেক, বেক চিটিং। ওই মলই পতিতালয় যা দিতে, চেয়ারাগান ভালা গরি টানি বেঁড়ে, ইবে এত্তে মাইয়াফুয়াত্তে ফুছার লদ্দে, আপনাদের এখানে কাস্টমার কিভাবে আসে? তে কিভাবে দেখে গেছো? আপনাদের এখানে কাস্টমার কিভাবে আসে? ইবা হদ্দে যাঁ আন ফরে তাঁ আইয়ে। হদ্দে আমি আসলে কি হয়? হেইছো। এহনো মিছা হতা হইতে না? মোবাইলত আছে না নাই? উনারা গ্যারান্টি ধরিয়েরে লাক্কি দে দলিল ছাড়া হতা ন হই। আমি আসলে কিবা হয়? ও মারা মা, মাইয়াফুয়া ইবা হদ্দে আপনি আসলে তো ভালো হয়, আলহামদুলিল্লাহ। হইল্যা হাম্ম আছে ও ভাই। এগুনে বলে আঁরারে ইসলাম শিখার দে। ইবে কিছুদিনর দে সাক্ষাৎকার দে, ফেসবুকর মইধ্যে হদ্দে মাইজভান্ডার ভেঙে সেখানে একটা বড় করে মাদ্রাসা তৈয়ার করব আমরা। এডে ফুয়া হাম চালাইত্তারে মতো। তোর হারামজাদার কাতা ফরি। ও ফুতর ফুত, ইয়ান তুই নর্থ বেঙ্গল ফাইয়স না? মাইজভান্ডার ভাঙ্গিয়েরে তুই যে বিরাট গরিয়েরে এক্কান তুই মাদ্রাসা বানাবি হদ্দে মাইজভান্ডার ভাঙ্গিয়েরে, ইয়ান নর্থ বেঙ্গল ন, ইয়ান চট্টগ্রাম, মদিনাতুল আউলিয়া, অলি আল্লার শহর। তুই ফুতরে এইল্যা বডি হডি ধরি, যেত্তুন আইস্যো সেন্ডে সাপ্লাই দি ফেলাইবো দে এইল্যা ভান্ডারির ফাগল অল আছে। ঠিক না? আরো বড় গরো মানে, ঠিক না? সোজা উত্তর। এগুন অইলদে ওয়াজ, মিডা লালচি ওয়াজ দেওয়ানোর টাইম নাই। খাই অ্যান্টিবায়োটিক। লইত্তেইল্যা খাইত্তেইল্যা বেশি লাভ। মাইজভান্ডার অজু, ভান্ডার ইবা উগ্গা মহাসাগর। আঁরার সুন্নি অলর মইধ্যে হদুয়া মোনাফেক ঢুইক্যে। ভান্ডারির বিরুদ্ধে হতা হদ্দে। বেলায়েতে মুতলাকা, ওসিয়ে গৌসুল আজম বেলায়েতে মুতলাকা লইয়েরেও মস্কারি গরেদ্দে হদুয়া মলই বার অইয়্যে। ওবা ঠিক না? তারারেও আঁই সাবধান গরির। তুঁই উগ্গা দরবারি মানুষ, আর উগ্গা দরবার লই যুদি মস্কারি গরো, তুঁয়ারেও ছাড়া যাইতো ন। এই যে হঅন নি? তুঁই উগ্গা দরবারি মানুষ, তুঁই যুদি আর উগ্গা দরবার লইয়েরে মস্কারি গরো, কারণ তুঁয়ারগো অইলদে টুমকা দরবার, উইবা অইলদে মহাসাগর। এই যে হঅন নি? তুঁয়ারগো অইলদে টুমকা দরবার, উইবা অইলদে, ন মাতর কা? ভান্ডার গৌসুল আজম মাইজভান্ডারির ইবা অইলদে উগ্গা মহাসাগর। কোই কিনারা নেহি। ইবার হনো কিনারা? এত বড় ইবা, কুটি কুটি আল্লার অলি বানায় দে। ইবার নাম গৌসুল আজম। গৌস হঅদে ইবারে, যিবার ক্ষমতা বাংলার জবিনত বইয়েরে সারা বিশ্বত ক্ষমতা চালাইত্তারে, ইবারে হঅদে গৌস। ন মাতর কা? ইবা অইলদে গৌস, গৌসুল আজম মাইজভান্ডারি রদিয়াল্লাহু তাআলা আনহু। সুবহানাল্লাহ। মহিমা তোমার অসীম অপার। আগুন ন বুঝদ্দে, ফরো না। মহিমা তোমার অসীম অপার। আজিয়ার মানুষ্যুন ফতরা ফরি গেইয়ে আওয়াজ। আহা। বড় গরি আওয়াজ গইল্যে আল্লার অলি অল যুদি মহব্বত গরে, নজরত ফরি যঅগই, তকদির ফরিবর্তন। ইয়াল্লা গলা ছাড়ি ফরো। মহিমা তোমার অসীম অপার, মহিমা অসীম অপার, আলহামদু। বহু শতবার পুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। বহু শতবার পুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। বাত্তুন আনি হনো দূর গরি দি ফেলাইয়ুম নি? তা আবাজ কান আঁই ন বুঝি তোঁয়ারা। না, বোট আইস্তে আইস্তে টেপলাইট ইতারাত্তুন খাই ফেলাইয়্যো। বড় গরি ফরো, আঁই আবাজ ন উনিলে সামনের মানুষ ফতরা মারিলে বিরক্তি লাগে। ফরো, মহিমা নময় মহিমা, অসীম অপার মহিমা, অসীম অপার আলহামদু। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি গৌসে। আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, মহিমা অসীম অপার। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ। গৌসুল। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। বিরক্তি লাগান না? এক্কানা টান উগ্গো, আঁর আমিরদন খালাসোনাত্তুন লইয়ো না, ফয়েজাতেত্তুন লইন্না ফাইল্লে আবার লাইন ক্লিয়ার অইতো ন। হাবিবে রহমান মেরে, হাবিবে সাহেবে সুলতান আমির, হাবিবে রহমান সাহেবে সুলতান গৌসুল আজম আমির, কুতুবে আলম আমির জামান গৌসুল আজম। ইসমে আজম আমির, হে ইসমে আজম সাহেবে সুলতান, হাবিবে রহমান মেরে বাবা জান সাহেবে। আরেকটু, در پہ بلا لو، ہر پردہ اٹھا دو، ہے در پہ بلا لو، پردہ اٹھا دو، امیر الزمان جلوہ دکھا دو۔ ہائے ہائے، جلوہ دکھا دو۔ সাহেব সুলতান। আলহামদুলিল্লাহ হন। নাম লই দে ন, লাইন লই দে। লাইনর অলি আল্লাহর লাইনর প্রকাশ ন অইলে, এঁডে লাইনে ন আইলে হতা বার অইতো ন। বড় গরি হঅ না। আগুন বেগ্গুন ভাত খাইতো আইস্যে দে। না, না, আঁই বুঝাই দে ফালতু, ইবা হতা আইস্যে ফেডত ভাত ন জটে। জুয়াব ন আইয়ের দে হনো বতে। আল্লায় আঁরারে কবুল গরক। অলি আল্লাহর বেলায়তর নজরর ভিতরে আল্লায় আঁরারে থাইবার তৌফিক দক। আর এক্কানা বড় গরি হঅ। তইলে অলি আল্লাহ, অলি আল্লাহ মানি আল্লাহর বন্ধু। আঁরা মরি বেগ্গুন সাফ অই যাইয়ুম গই, যারা বেলায়ত ফাইয়্যে এগুন আজীবন জিন্দা থাইবো। হনো বাতেলত্তে মাজার আছে না? ন মাতর কা? হনো বাতেল ফেরকাত্তে মাজার আছে না? মাজার আছে দে একমাত্র সুন্নি অলত্তে। ঠিক নে? মাজার আছে দে একমাত্র সুন্নি অলত্তে। মক্কা শরীফত হেরমর মইধ্যে এত অতর ফেট লইয়েরে গরার দে, মদিনা শরীফ ন যার দে, হদে এডে মাজার। আঁর রসুল পাকর গুম বিছিবা আছে দেই, মদিনা শরীফ ন যার দে, বউত ফেট্টুয়া অল গুরের দে হডে? মক্কাত। মোহতমল ফেট্টুয়া গুরের দে মক্কাত, মদিনাত ন যার দে, হদে এডে মাজার। হইল্যা খোদার লানত-ওয়ালা মানুষ, চিন্তা গরো। অথচ আঁর নুরুন্নবীয়ে হদ্দে, যে ব্যক্তি মক্কা শরীফত আইস্যে, আঁই মদিনার রসুলরে চাই ন যায়, ইতে আঁই নবীর উদ্দি জুলুম গরিগ্যে। কিয়া? মক্কা ইয়ানরে মক্কা বানাই দে, কাবারে কাবা বানাই দে, এঁডে 360 মূর্তি আছিল দে। এ মূর্তিরে সরাইয়েরে অষ্টম হিজরিত ফতে মক্কা, মক্কারে বিজয় গরিগ্যি দে ইবা আঁই নবীয়ে। হনো আশেক অলে যুদি ছেঁচড়াই মেচড়াই যুদি মদিনা শরীফ এক্কানা যাইয়েরে থিয়াই যাইত গই ফাইরগে জিয়ারতত। আঁর নবী হদ্দে, "من زار قبري وجبت له شفاعتي।" যে ব্যক্তি আইয়েরে জিয়ারতত আঁই নবীর রওজার ঢাকত থিয়াই যাইত গই ফাইরগে, وجبت له شفاعتي। ইতাল্লাই সুফারিশ গরি বিয়াস্তত লই যঅন্নান আঁই নবীর উদ্দি ওয়াজিব অই গেইয়ে। তইলে বড় খোয়াইল্যে। আশেক অল কাঁদদ্দে মদিনাল্লাই। আশেক অল কাঁদদ্দে মদিনাল্লাই। ইয়াল্লা হনো আশেকে ফইসা কড়ি ন থাইলেও যাইত ন ফাইল্যেও, কিন্তু যুদি মদিনার রসুলর মহব্বত থাকে, মদিনাওয়ালা একদিন তোঁয়ার স্বপ্নর ঘরত আই যাইবো গই। ইয়ান অইলদে আশেক রসুলর প্রমাণ। মাজার রক্ষা অদে, খানেকা রক্ষা অদে, আল্লার ঘর মসজিদত ফইয্যন্ত আগুন জ্বালাই দের। এইল্যা বউত মসজিদ আঁই চোগে দেইক্যি। আল্লার ঘর মসজিদত ফইয্যন্ত আগুন জ্বালাই দের দে। আল্লাহ এইরকম জালিম অলত্তুন আল্লাহ এই দেশরে হেফাজত গরক। আইয়ামে জাহেলিয়া যুগত, রসুলে পাক আইবার আগে আইয়ামে জাহেলিয়া যুগ, অন্ধকার যুগত যে ঘটনা ন ঘটে, এই গত বছরর মইধ্যে, এই বছরর মইধ্যে এইল্যা ঘটনা ঘইট্যে, কবরত্তুন তুলি ফইয্যন্ত মানুষ জ্বালাই ফেলাইয়ে দে ন না? এইসে হঅন নি? বুলন না? আরো নুরাল ফাগলা আর ইতে সেজ্জার গুয়ারি, সেজ্জার গইলো কবরত যেত্তে দি ফেলাইয়ে। ফাইসালা কার? নামাতর কা? ইয়েনরে হঅদে দুনিয়া, কবররে হঅদে আলমে বরজখ। ইবা জগৎ আর উগ্গুয়া। ইবা সেজ্জার গুয়ারি, বিচার কার আতত? তো তোরা কিল্লাই তোরা কবে হত তোর মহতমম অল ওডোয়া। মাদ্রাসার ছাত্র অল ছাড়ি দি যে নুরাল ফাগলারে যে কবরত্তুন তুলি যে জ্বালাই দিলি, এগুন বেগ্গুন জাহান্নামি ন? এইসে হঅন নি? আল্লার হাম যুদি বন্দায় লই ফেলায়, আল্লার হাম যুদি বন্দায় লই ফেলায়, তইলে জাহান্নামি। হঅ না কি? জাহান্নামি। কবরর ফাইসালা কাত্তে? এইসে হঅন না। যাঁ শাস্তি দি আইবো, এঁডে ফেরেস্তা দি দি আইবো। ঠিক নে? তইলে হদ্দুর ফইয্যন্ত গেইয়ে গই এগুন অনরা চিন্তা গরন। আঁরা হডে যাইয়েরে ফোঁছছি। বাতেলর মাদ্রাসাত টিঁয়া ন দিবি। বাতেলর মাদ্রাসাত টিঁয়া দঅন মানি এজিদ ফালন। বাতেলর মাদ্রাসাত টিঁয়া দঅন মানি এজিদ ফালন। এ মাজার যেগুন ভাইঙ্গে, এ 300 আন ফইয্যন্ত, এগুন বেগ্গুন মাদ্রাসার ফোয়াল গেঁডি এত্তর এত্তর গরি, আঁরাত্তুন আলু তুলি, ডাইল তুলি, চইল তুলি, বাজারত এঁডে কি চাই চাই তুইল্যে না? বেগ্গুন আঁরা সুন্নি অলত্তুন তুইল্যে দে না? এইসে হঅন নি? এঁডে ফটিয়া আঁডর মইধ্যে, বাজারর মইধ্যে, মনসব বাজারর মইধ্যে, এঁডে কি ইতারার মানুষ আছে না? বেগ্গুন আঁরাত্তুন লই আইস্যে দে না? আঁরাত্তুন খাইয়েরে, আঁরাত্তুন তুলিয়েরে, চোখ ফাগাদ্দে বড় বড় গরি মাজারত শিরিক চলের, মাজার ভাঙ্গি ফেইল্লাই। বুলর ফাল্লা। চোক্কান খোলা রাইক্কো। যারে তারে এনে বডর বডর টিঁয়া দি ন ফেলাইয়ো। এই হইচ্যে হইচ্যে ফোয়া হদুয়া যাই, আঁরাত্তুন টিঁয়া খাই, চাইর কইল্লি টুবি লাগাই, নাচি নাচিয়েরে মাজার ভাঙ্গি ফেলাইয়ে দে। তে এগুনর মাদ্রাসাত টিঁয়া দিই দে ন, আঁরা এজিদ ফাল্লি দে না। আচ্ছা, বড় গরি হঅ। ঠিক নে? এ আব্দুল ওয়াহাব নজদি, আব্দুল ওয়াহাব নজদি, যিবা ওয়াবি অলর ঠাকুর। আব্দুল ওয়াহাব নজদি যিবা সৌদি আরবত ওয়াবি অলর ঠাকুর। এই ঠাকুরে জান্নাতুল বকির মইধ্যে 16উয়া মাজার আছিল, ভাঙ্গি দিয়িল। শেষ পর্যায়ে বেগ্গুন ভাঙ্গার ফরে রসুলে পাকর রওজা মোবারকত গিয়ে ভাঙ্গি ফেলাইয়ে। হদ্দুর ভাঙ্গি ফেলাইয়িল, লাডি দি গুতাই মদিনাবাসী যেত্তে বেগ্গুন চাইরমিক্কাত্তুন ঘিরি ধইরগে আব্দুল ওয়াহাব নজদিরে, তহন ইতে বাআর অই যাইতে বাইধ্য অইয়ে ধাইয়েরে। মদিনাবাসী হদ্দে, "তোর ছাড় নাই, তোরে বউত সুযোগ দিই, এই আব্দুল ওয়াহাব নজদি।" ইতে এই টাইমর মইধ্যে তোঁরা বাইর গেদ্দে। হদ্দে, "মোহাম্মদের ক্ষমতার চেয়ে আমার লাঠির পাওয়ার অনেক বেশি।" তে এজিদ ফাইলতে লাইগ্যো দে না? তা আব্দুল ওয়াহাব নজদির অস্তিত্ব আছে না? ইতে ঠাকুরর অস্তিত্ব আছে না? ঠঅর গেইয়ে গই। জাহান্নামর ঠান্ডা মেজাজে মনকির নকির ফুছারও ন লঅ, কাঁধত লই দোজখত দি আইস্যে দে। ইতে গেইয়ে গই। বিয়াস্তি অইলে ইবারে হদে ইল্লিন, দোজকি অইলে ইবারে হদে সিজ্জিন। যারার অলি আল্লার লই বিয়াদবি গরিবো, উনর ফিডা ডবল। যারা আল্লার বন্ধু অলর লই বিয়াদবি গরিবো, ইতারার ফিডা ডবল মানি উন দোজকর ফাট্টা আগুন হইল্যা খোদায় বানাইয়ে হইত ফাইত্তাম ন। লাল গরি গরি ফিছুদি মারিবো দে সেঁক। অইছে না মাতের? তিয়াল্লাই আল্লাহ এরকম বাতেল অলত্তুন, জালিম অলত্তুন, রসুলর দুশমন, অলাদে রসুলর দুশমন, অলি আল্লার দুশমন অলত্তুন, আল্লাহ বাংলার জবিনর সমস্ত ইসলামরে তুঁই হেফাজত গরো। আর এক্কানা বড় গরি হঅ। এ বছরর মইধ্যে আলহামদুলিল্লাহ শুকর আদায় গরির, সুন্নি বাতেল, দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। ন মাতর কা? দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম, হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। হ ভাই, হিন্দু ফারা যাইয়েরে দুর্গা পূজাত হদ্দে ভাই, আঁর ইসলামও লই ফেলা, ইমানও লই ফেলা, চেয়ারগান দি ফেলা। ইসলামও লই ফেলা, ইমানও লই ফেলা, আঁরে চেয়ারগান দি ফেলা। হদ্দুর নিচে লামি গেইয়ে গই আঁর ফুতাইনে। তুঁই চিন্তা গরো। মানে টুবি, ফাগড়ি ফরি, জুব্বা ফিন্দি যেন উগ্গা কেঁচা ফেরেস্তা গল অইয়ে। নমস্কার। হা হা, 10 আতিয়া হদুন কি দরকার? তোরগুয়া হাইয়স হাইয়স ধর্ম কি আঁরগুয়া হাই ফেলাবি নে? তোরগুয়া শেষ গরি গস গরি গস কি আঁরে কি শেষ গরিবি নে? তোরারে এনে মলই অল গলইতো কই দেখো নে। ইয়ে সই সালামত আঁর গুনে ফুজা গরিত ফারিবো না তোরার লাই বুলি? হদে না গরিত ফারিবো। ইতারাও শিকিয়েরে গীতা ইবা আইগেই গইতো। আঁরা সুন্নি অলে এই ফইজ্জন্ত হনো হিন্দু ফারা যাইয়েরে গীতা ফরি গিয়ে দে ফমান আছে না? এ ফুতাইনে ন মাতর কা? জোয়ান অলে মাতো না। হনো সুন্নি আলেমে এডে যাইয়েরে গীতা ফরি গিয়ে দে ফমান আছে না? নাই। একমাত্র হক দল, সুন্নি দল, নবীর দল, সেনার দল, অলির দল, আলে রসুলর দল, ইবার নাম আহলে সুন্নত ওয়াল জামাত। চিন্তা গরি গো ভাই অল, মুরব্বি অল। এ জাহাঙ্গীর হুজুরর হতাগুন লসর ভিতর আসল, হাইতে অইলে বেশি লাভ অইবো। এ ফইজ্জন্ত কিয়রে গাইল দিই নে? গাইলর অভ্যাস ইবা জাহাঙ্গীর হুজুরত্তু নাই, দেখাই দিই দে বইন ফুত। আজীবন আঁরারে মাজার পূজারি ডাইক্কে সুন্নি অলরে। বউত বিদেশি মানুষ, প্রবাসী অলে মাঝে মাঝে ওই তারাও ফেইজ খুলিয়েরে আঁরারে ডাকের দে মাজার পূজারি। মাজার পূজারি গইত্তে গইত্তে আল্লায় তোরারে মন্দির পূজারি বানাইয়্যে। এই প্রমাণ ইয়ান, দলিল ইয়ান দেখাইবাল্লাই, হক কইবা, নাহক কইবা, আসল কইবা, নকল কইবা, জান্নাতি কইবা, জাহান্নামি কইবা, দলিল ইয়ান এই 2024 অইতে 25 সালর মইধ্যে দেখা গেইয়্যে। ঠিক না? কইবা কবর পূজারি আর কইবা মন্দির পূজারি, জাতিয়ে চিনি ফেলাইয়্যে। ন মাতর কা? বড় ডাঁর জিনিস। 1200 বছর, 1300 বছর, 200 বছর, 300 বছর ফরও আল্লার অলি অলরে মাজারত্তুন জিন্দা তুলের দে, কাফনত ফইজ্জন্ত দাগ ন লাগে দে একমাত্র সুন্নি অলর আলেম অলত্তে, অলি আল্লাহ অলত্তে। কিরুবা বড় গরি কও না। আঁরা বউত বড় বড় হোয়াইল্যে, ভাইগ্যবান। আঁরা সুন্নি ফরিবারর মইধ্যে জন্ম নিত্তের গিদে আঁরা বড় ভাইগ্যবান। আল্লাহ আঁরার উগ্গা সালাম আঁর বাজান আমিরুল আউলিয়ার রুহ মুবারকর মইধ্যে ফোঁছাই দোক। আমিরুল আউলিয়ার বেলায়তর খুশবু আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। এক্কানা বড় গরি, আরো বড় গরি কও। আহা। খবরদার। আসল খুঁজো। কুত্তার ছা আষ্টুয়া মারি ফেলাইল দে হন বেডি উগ্গুয়া। এই যে খিয়াল আছে নি? কুত্তার ছা আষ্টুয়া মারি ফেলাই দে, তরাতরি 24 ঘন্টা ন, 12 ঘন্টাত আসামি ধরি ফেলাইয়্যে। অথচ কুত্তার মতো মানুষ মারি ফেলাই দে, আসামি এহনো। আঁরা হদ্দুর দেশত আই ফরি গেই গই, হইল্যা নিকৃষ্ট জাতি অই গেই গই। কুত্তার ছা আষ্টুয়া মারি ফেলাই দে ইবারে 12 ঘন্টাত ধরি ফেলাইয়্যে। অথচ হাজার হাজার মানুষ যে লাশ গরি ফেলার, দিনে দুপুরে বাইরগাই মারি ফেলার। আসামি দুয়াইতে বড় কষ্ট অই যার গই। এই জাতি হইল্যা অই গেই গই বলে চিন্তা গরো গই, আঁরা হদ্দুরে যাইয়েরে ফোঁইছছি গই। কুত্তার ছার বিচার চলের মগর মানুষর। কুত্তাত্তুন অত্তরফ অই গেই গই মানুষ। হনো ভুল অর ফাল্লা? হালি জাগান, অ ভাই, হষ্ট অইলেও ফুরন গরো, আর এক্কানা সামনে আইয়ো। যত সামনে আইবা, কিয়ামতর দিন রসুল পাকর নজরত ফরিবান। সালাতুন ইয়া। কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী। চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ইচ্ছে যার। হৃদয় চোখে ধরিয়া দেখো, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, কেন চিনলি না রে মন, গৌসুল আজম মাইজভান্ডারী। অনে কেন চিনলি না রে মন? কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। কোরআনে কয় চিনতে তারে, সৃষ্টি তাদের সংসারে। আরে না চিনিয়া মরিয়া গেলে, না চিনিয়া মরিয়া গেলে বিফল জীবন, কেন চিনলি না রে মন? উন নাম লইদ্দে ন, লাইন লইদ্দে। যত অলি আল্লাহ অলে নাম জফিবা, এত তকদির ফরিবর্তন অই যাইবো। আঁরার হযরত আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হঅদ্দে, আঁই জালালউদ্দিন রুমি যুদি আল্লার বন্দা কবরস্থানত মরি গেইয়ে দে উন অল এক এগ্গুয়া রুহ বর্ণনা দি, আল্লার কসম গরি কইদ্দে, রুহ বিয়াগ্গুন আঁর সামনে আই যাইবো গই। আঁই এক একজনর রুহ অলর যুদি বর্ণনা দি, ইতারার রুহ বিয়াগ্গুন আঁর সামনে দি আই যাইবো গই। ইয়ান জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি হঅদ্দে। হত বড় অলি আল্লার বেলায়তর হতা, অনরা এক্কানা গরি চিন্তা গরন। তইলে অলি আল্লাহ, এ আল্লার বন্ধু অল, বেলায়তওয়ালা চোখ লইয়েরে লাইম্মে দে। যে যত কিছু গরিবা হঅ, আল আউলিয়াউ লা ইয়ামুতুন, অলি আল্লার মৃত্যু নাই। এছে ন মাতর কা? ঠিক নে? আর এক্কানা বড় গরি হঅ। দিন দে। ওদিন ফেসবুকত দেখিদ্দে। হন ভাই উগ্গুয়া, সুন্নি ভাই উগ্গুয়া, এক্কানা গরি রসুলরে সালাম দিবার লাই থিয়াইয়ে দে, আর উগ্গুয়া মৌলবি মাইক কাড়ি লই ফেলার দে। রসুল পাকরে ইক্কিনি হার অইয়েরে কি দিবো দে? দাঁড়িয়ে একটু সালাম দিবেন যে দয়াল নবীকে। মাইক কাড়ি লই ফেলার দে, কদ্দে, "আমাকে দাও, সালাম এখানে চলে না, আমি 10 মিনিট কথা বলি।" তোর 10 মিনিট হতা তোর লাই জায়েজ অই গেল গই, নবীরে সালাম দঅন ইয়ান বেদাত অই গেল গই। হত বড় বদনসিবওয়ালা মানুষ, এবারে চিন্তা গরো। হত বড় বদনসিবওয়ালা মানুষ। আঁরার বউত সুন্নি অল, সুন্নির আওলাদ অল, কলেজ ইউনিভার্সিটিত ফরেদ্দে মগজ ধোলাই অই গেইয়ে দে বউত ফোয়াছা আছে। বাপ সুন্নি, ফোয়া অই গেইয়ে দে বাতেল, ফোয়া অই গেইয়ে দে লামাজাবি, আহলে হাদিস। ন মাতর কা? এইল্লা বউত গোমরা অই যার গই দে, পথভ্রষ্ট অই যার গই দে। মাজারত আইবাল্লাই, ইন তকদির লাইবো। অইছে হঅ। রসুল পাকরে সালাম দিবাল্লাই, ইন তকদির লাইবো, ইন নুরুন নবী কবুল গরা ফরিবো। এক্কা বড় গরি। মাজার কবুল গরাইবাল্লাই, ইন এক্কান তকদিরর বিষয়। ইন নসিবর বিষয়। তুঁই আবতা খাত অই গেলে হানা হাম অইতো ন। ফরান দি ফেলাইত ফারিবা দে। তিয়াল্লাই অলি আল্লারে মহব্বত গরো। তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই, তাসির বাড়ি যাইবো গই, তাজিম বাড়ি যাইবো গই। বড় গরি হন। আর এক্কানা বড় গরি। অনর বিশ্বাস ন যার? আমিরুল আউলিয়া, আমিরুজ জামান রহমতুল্লাহ আলাইহি জিন্দা ন? বিশ্বাস ন লার ফাল্লা। এই আমির ভান্ডার দরবারত্তুন কইদ্দে, এডে এদুয়া মিডিয়া। এহন খোদার কসম গরি কইদ্দে, আঁরে যুদি সিল চাপ্পর গরি আঁই জান কোরবান দিয়ুম, কল্লা ইবা ফেলাই দিয়ুম। এহন খুঁড়ি চঅ, আমিরুজ্জামান সাব এহনো জিন্দা। আঁই গ্যারান্টি দি কইয়ুম। তোরা তো চোখ নাই দে চোখে ন দেহর দে। তারার বাতেল অলর হতত্তর মৌলই সাব, হতত্তর মৌলই। মরি গিয়ে গই, শেষ অই গিয়ে গই। কিন্তু আঁরার সুন্নি আলেম, মুহাদ্দিস অইয়ে, মুফতি অইয়ে, মুফাসসির অইয়ে, বেলায়ত যেত্তে অলি আল্লাত্তুন লই ফেলাইয়্যে, মরার ফরেও জিন্দা। ঠিক নে? ইবারে স্মরণ গরেন না? জিয়ারত গরেন না? ইবার নামর উদ্দি ওরস গরেন না? ফাতিয়া গরেন না? কিয়া? ইবা জগতরে জায়েজ গরি দিয়্যে, ইবা মরার ফরে জিন্দা অইয়্যে। এক্কানা বড় গরি। ভাই অল, মুরব্বি অল। অনরাও চোগে দেইক্কন, আঁই জাহাঙ্গীর হুজুরেও দেইক্কি। জান্নাতের টিকিট বিক্রি গরের দে, আপনারা জান্নাতের টিকিট পেয়েছেন? আর ফুছার লর। যেন জিবরাইলে তারে জান্নাতের কন্ট্রাক্টরি দিয়্যে। খোদার কসম গরি কইদ্দে, বেহেস্তি ইতার গান তুয়াই ফাইতে হাশর নশর বার অইবো। বুইজ্জো? যিবা জান্নাতের টিকিট বিক্রি গরের, ইতে বেহেস্ত ফাইতে কিয়ামত ন চলিবো? অইছে হন নি? জান্নাতের টিকিট বিক্রি গরে দে মলই ইবা দে, 2-3 দিন বাদে দে মাইয়াফুয়া উগ্গা লইয়েরে দে আঁডাআঁডি গরের দে, হঅর দুনুজন নাই, ইতারা দে আরেক্কান জগতত গলি গেইয়ে গই। আঁরে ফুছার লর দে, ও জাহাঙ্গীর হুজুর, জান্নাতের টিকিট বেইচ্চে দে ইবা তো জগত আরেগ্গুয়া, আঁই হইদ্দে বেহেস্ত এক্কানত গলি গেইয়ে দেরি তে। আঁরারে এক্কান দি, তে এক্কানত গলি গেইয়ে দেরি। হত্তর জানা হর অলন চিন্তা গরন নি? হদুয়া ধর্ম বিয়ারি বার অই গেইয়ে গই, এক্কান চেয়ারর লাই দুন্নি সালামি যা ফরে ন ডোয়া। অইছে হন নি? তুই জান্নাতের টিকিট বেচিলি, 2 দিন বাদে দে তুই মাইয়াফুয়া উগ্গা লইয়েরে, তুই উদ্দা উয়ারে দে দুনুজনর উরে নিচে হঅর নাই, ও ভাই। হন জগতত গলে গেইয়ে গই চ। আঁরারে টিকিট ধরাই দি, ইতা আরেক টিকিটত গলে, টিকিট হাডি ফেলাইয়্যে। ইতারা ফাতলে বিরক্ত অর। অইছে হন নি? হত্তর মুসিবত। এ দুন্নি সালামা ন ফরে তো। অর্ধ পৃথিবী শাসন গরি গিয়ে ইবার নাম উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। ইমামুল মুসলিমিন। এইল্লা জান্নাতের টিকিট বেইচ্চে দে না? ইবা হদ্দে হাম গরিলে জান্নাত ইয়ান অনে দুনিয়াত্তুন চোগে দেখিবি। বড় গরি হঅন না। উনেন্দু ফারা যাইয়েরে সিজদা মারা ন ফরে, 10 আতিরে নমস্কার হোয়া ন ফরে। ইবার নাম হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। বড় গরি সুবহানাল্লাহ ন হইলা দে। ইসলাম ইয়ানরে দাফন গরা ন ফরে। আঁর দয়াল নবীরে এক সাহাবী প্রশ্ন গইজ্জে, অনরাত্তে বিরক্তি লার না? আঁর রসুলরে এক সাহাবী প্রশ্ন গইজ্জে দে, ইয়া রসুলাল্লাহ, আঁরে উগ্গা এহুদিয়ে দাওয়াত দিয়্যে, মুসলমান অইয়্যে, সাহাবীয়ে হদ্দে রসুল পাকরে, ইয়া রসুলাল্লাহ, আঁরে উগ্গা এহুদিয়ে দাওয়াত দিয়্যে, ইতার বাড়িত যাইয়েরে হাইত ফাইরগুম না? আঁর রসুলে হদ্দে যাইত ফারিবে, মানা নাই, কিন্তু তুমি এমন ভাবে যাও, যা তোমার আদর্শ দেখে ওরা কলমা পড়তে বাধ্য হয়। এন ভাবে যাইবা দে যেন তোঁয়ার শেকল সুরত আদর্শ দেখি তারা মুসলমান অইতে যেন কি অয়? বাধ্য অয়। আঁরার গুন এন ভাবে গেইয়্যে দে ভাই। ইতারারে হাইবার আগে ইতারা আঁরারে হাই ফেলাইয়্যে। অইছে? ঠিক নে? হতা নসিব। তইলে ভাই অল, মুরব্বি অল, হক। হক ইবা হক, আল হাক্কু মুররুন। হক অইলে ইবা তিতা অইলে হজম গরা ফরিবো। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। বড় গরি হঅ না। ওয়া তুইজ্জু মান তাশা ওয়া তুযিল্লু মান তাশা বিয়াদিকাল খায়র ইন্নাকা আলা কুল্লি শাইইন। ইজ্জত হার আতত? বেইজ্জত? হারে মালিকানা দিবো? কুলিল্লাহুম্মা মালিকাল মুলক। হারে মুলুকিয়ত বাদশাহী দিবো ইয়ান হার আতত? এত নিচে লামি যা ফইত্তো ন, ধর্মরে তোঁয়াত্তে দাফন গরা ফইত্তো ন। ধর্ম দাফন গরিয়েরে যুদি তোঁয়াত্তে চেয়ার লোয়া ফরে, তইলে আর ইসলাম থাকিল হডে? বুঝি হঅন নি? নিজর ধর্ম ইয়ান দাফন গরি দিয়েরে যুদি চেয়ার লোয়া ফরে, তইলে আর ইসলাম হডে? মক্কাত্তুন কুফুরির আবাজ আইলে ইসলাম হডে থাইবো? বুঝি হঅন নি? তই আল্লায় এই জিনিসুন বারবার গরি বুঝাইদ্দে, সতর্ক দিদ্দে, উনুনিবাল্লাই। আল্লায় আমিরুল আউলিয়ার বেলায়তর খুশবু আল্লাহ আঁরা বেগ্গুনরে নসিব গরক। অলি আল্লার ফঁত ধরো, মত ধরো, অনুসরণ গরো। তোলায় তোলায় দাম বাড়ি যাইবো গই, সম্মান বাড়ি যাইবো গই, ইজ্জত বাড়ি যাইবো গই। আরেকবার হোয়া গেইয়্যে, গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, হাজার হাজার কারামত, হাজার হাজার কারামত। গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু। হতা হদ্দে না? বারা আর উগ্গা লদ্দে। আচ্ছা, আচ্ছা, হইস। মাহফিলর সৌন্দর্য ঠিক লাগে, আওয়াজ ঠিক আছে। তইলে আইয়ন, বিরক্তি লাগান না? গাউসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি, বেলায়েতর উগ্গা চোখ নাই নি? ন মাতর কা? অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, প্রেমের প্রদীপ হতে, প্রেমের প্রদীপ হতে কর নিরুদ্ধন, কেন চিনলে না রে মন। আমার গাউসুল আজম। সুবহানাল্লাহ। হডে বাঘে আশেকেরে হাই ফেলাদ্দে। অইছে হন না? ফারত, রাঙ্গুনিয়া। রাঙ্গুনিয়া ফারত বাঘে ধইরগে দেই। ও হযরত কেবলা গাউসুল আজম মাইজভান্ডারী, রেজাউল গায়েব। আল্লাহর অলি অলরে যেত্তে অন্তরত্তুন ডাক মারিবা, তারা বেলায়তর নজর সারা পৃথিবীত বিচরণ গরে। দরবারত্তুন বদানা মেলা মারিগে দে। অইছে হন নি? বাঘর মাথার না? তইলে আশেক রক্ষা ফাইয়ে না? ইবার নাম গাউসুল আজম মাইজভান্ডারী। বড় গরি হ। আরো বড় গরি হ। ইবার নাম গাউসুল আজম। বউত আলেম অল গেইয়িল গাউসুল আজম মাইজভান্ডারীর ফরীক্ষা গরিবাল্লাই। বউত আলেম, শিয়ানা শিয়ানা আলেম অল গেইয়িল। কিন্তু বেয়াগ্গুনে শেষ পর্যায়ে বেলায়তর নজরর মইধ্যে ঠান্ডা অইয়েরে, শেষ পর্যায়ে বাইত অইয়েরে খেলাফতর দায়িত্ব লই বাড়িত ফোঁছাই দিয়ে। ইবার নাম গাউসুল আজম মাইজভান্ডারী। বড় গরি হন। আরেকবার হইলাম, উগ্গা গরু চরাদ্দে ফোয়া। কি চরাদ্দে? গরু ছঅল চরাদ্দে রাখাল। লেখাফরা নাই, রাখাল। এত্তে মাইনষে চরি গইত্তো দে ভাতে ফেডে। অইছে হন নি? ভাতে ফেডে আর হানা হদ্দুর হাইত্তারে ওজন গইত্তো মানুষ লাগিবার টাইমত। অইছে হন নি? আগে আনি মাত্তর বলে হানা দি ফেলাইতো, হদ্দুর হাইত্তারে। হাইত্তাইল্লে ইতারে লাইগতো, মানি তুই হাইত্তাইল্লে ফারস, হাম অইলে গরিত ফারিবে। ইয়া তো বাজারত্তুন উগ্গা আনিয়েরে হানা দিলে, বেশ হাইলে, ইতারে হইবো তোরে যেন আঁই হালিয়াত্তুন যেন আর ন দেখি মতো। অইছে। তুই দে, দে হামত্তুন আর ডেকসি সাফ গরিবি বেশি। ইয়াল্লাই ইতারে আগে সাপ্লাই দি ফেলাইবো, ডিলিট গইত্তে দেরি গইত্তো ন। গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু, ইবা তো বেলায়ত সম্রাট। ইবা কুটি কুটি আল্লাহর অলি বানাই দে। ইবারে লইয়েরে মস্কারি গরে দে বউত মানুষ আছে না? অইছে হন নি? অথচ আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই বর্ণনা দিয়ে দে, গাউসুল মাইজভান্ডারী ইবা উগ্গা বেলায়ত সম্রাট। কোই কিনারা নেহি। ভান্ডারী ইবা এত বড় পাওয়ারওয়ালা, ইবার হনো কিনারা নাই। یہ ادب کا مکان ہے, ইয়ান আদবর জাগা হই। বড় গরি হন। তো ভাই অল, মুরব্বি অল, গাউসুল আজম মাইজভান্ডারী রদিয়াল্লাহু তাআলা আনহু ধরিবাল্লাই হযরত কেবলারে, ইবা তো দূরত্তুন আইস্যে, বাইরের অলি, আল্লাহর অলি, আরবত্তুন আইস্যে। বাবা মহসেন আউলিয়া আরবত্তুন আইস্যে। বাবা শাহজালাল রহমতুল্লাহ আলাইহি ইয়ামনত্তুন আইস্যে। এক এক আল্লাহর অলি অল দেশ সফর গরি, সুলতানুল আরেফিন খাজা বাইজিদ বোস্তামি রহমতুল্লাহ আলাইহি ফারস্যত্তুন আইস্যে। আঁরার ইসলামের দাওয়াত এগুন রন্দরে রন্দরে ফোঁছাইবাল্লাই। ঠিক না? অথচ ইতারা বউ ফোয়া লইয়েরে এঁডে সুখ শান্তি গরি ন ফাইত্তো। শুধু ইসলামের দাওয়াত, আঁর নবীর ইসলাম ইয়ান ঘরে ঘরে ফোঁছাইবাল্লাই। মোমেন অলর ঘরে ঘরে ফোঁছাইবাল্লাই, আল্লাহর বন্দার ঘরে ঘরে ফোঁছাইবাল্লাই। বউ ফোয়া ছাড়ি, জাগা সম্পত্তি ছাড়ি, আরামের ঘুম হারাম গরি, আঁরারে ইসলাম দেখাইয়ে দে একমাত্র আল্লাহর অলি অলে। বড় গরি হ। আইয়ন। হযরত কেবলা গাউসুল আজম মাইজভান্ডারী, এহন না ভান্ডার শরীফ মোটামুটি আবাদ অই গেইয়ে গই। এত্তে এক্কান ঘর বাড়ি বউত দূরে, বিলকে বিল ন না, আঁরা গেইয়ি দে এত্ত তো। কিচ্ছু নাই, লাস্তা উদ্দা নাই। ফানি ছরা দি খাল অই গেইয়ে। তইলে চিন্তা গরন, এ হযরত কেবলা গাউসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, এত্তে ঘর চাইতো দে নারাজ সানি, সনেজ সানি, হঅ না, নারাজ সানি, সনেজ সানি, এ হযরত কেবলার ঘর ইয়ান এই নারাজ সানি আছিল। তো গাউসুল আজম মাইজভান্ডারী চেয়ার এক্কান লই লই চোখ বন্ধ গরি জিকির চলের। জিকির চলের। মলই তিন্নই চিন্তা গইল্লো দে, আরবত্তুন বলে উগ্গা আল্লার অলি আইস্যে বিলে হঅর, কিন্তু মাইয়াফুয়া যার, মরতফুয়া যার। তো মাইয়াফুয়া যার দে তো বেদাত অর। ইতারা শুধু বেদাত ছাড়া কিছু বুইজ্জো ন। শিরিক বেদাত। হইছে হন নি? শিরিক, এই দুনুয়া ছাড়া ইতারা আর কিছু ন বোঝে। আহা। শিরিক বেদাত, মাজারত গেলে শিরিক, গরু দিলেও শিরিক, শিন্নি দিলেও শিরিক, মাজারত দোয়া লইলেও শিরিক, আল্লার অলিত্তুন দোয়া লইলেও শিরিক। বেদাত শিরিক, বেদাত শিরিক। শুধু আঁরা সুন্নি অল বেদাত শিরিক গরি দে। তারা হত বড় ফেরেস্তা মানুষ চিন্তা গরো। মাদ্রাসাত ফোয়া দি দি ফরাইবেল্লাই, এত বড় 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে, এইল্লা কোরআন শরীফ ঢাকত দিলাই, হঅরগান তুলি ফোয়া উগ্গা হাম গরি ফেলাইল দে। আঁরারে শিরিক বেদাত হইতে হইতে তেকি গইল্লো চঅ। বিরক্তি লাগেদ্দে। একজনরে আঙ্গুল দেখাইবার আগে নিজর মিক্কা হউয়ো? তিন্নুয়ো। এইল্লা গরো না, হউয়ো? তিন্নুয়ো ইতার মিক্কা। তইলে গম গরি আগে বুঝি বুঝি হতা হঅন আছিল তো। বিরক্তি লার। আগুন নিজাবো গিয়ে গই। হদে হুজুরও মরিবো ফাঁকদি, আঁরাও মরিগম ফাল্লা। আর হদুয়া তিয়াই লই দে, হদে ফুড়ি লেইক্কে, ফুড়িবো দে দুঁরিগম দে। আর বইড়াত্তুন উডা ফইত্তো ন। আরে ইয়ান আমিরুল আউলিয়ার দরবার, এডে বোম ফরিলে ইবা হজম গরি ফেলাইত ফারিবো। ইবা আমিরুল আউলিয়ার দরবার, এডে বোম ফরিলে ইবা আমিরুজ্জামান সাহেব দুরুদ গলাইলে আইবো দে, বাস দিয়েরে লাই দিবো দে। ঠিক নে? উনাইছো তুমি ন বুঝো। এ 32 দাঁতর ভিতর জিব্বা ইয়ান, ইবার নাম আমিরুল আউলিয়া। হইছে হঅ। 32 দাঁতর ভিতর যিয়ান জিব্বা নিরাপদ আছে, ইবা অইলদে হন? আমিরুজ্জামান, আমিরুল আউলিয়া রহমতুল্লাহ আলাইহি। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি। মলই হদু এরগুয়া যারগুয়া আছে। হদুয়া তো নায়েবে রসুল অইয়ে, আলেমে দ্বীন, আলেমে বদ্বীন। উগ্গুয়ার দ্বারা দ্বীন রক্ষা অইবো, উগ্গুয়ার দ্বারা দ্বীন ধ্বংস অইবো। يضل به كثيرا ويهدي به كثيرا. উগ্গুয়া আলেম কোরআন হাদিস ফরি বরবাদ অইবো, আর উগ্গুয়া আলেম কোরআন হাদিস ফরি নিজেও আলোকিত অইবো, ইবার লই যে বাইজ্জে, ইবারেও আলোকিত গরি জান্নাতর ফথ ধরাই ফেলাইবো। গাউসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহিরে কাবু গরিবেল্লাই মলই তিন্নুয়া রওনা দিয়ে। হযরত এইবার হাছে মাইয়াফুয়া কিল্লা যার, মরতফুয়া কিল্লা যার, মরতফুয়া যার আর যার, মাইয়াফুয়া হদুয়া যাইয়েরে বাজি যারগই, বাইত অই যারগই, উন তো বেদাতি হাম চলের। মলই তিন্নুয়া রওনা দিয়ে দে, এত্তে তো রাস্তা নাই, আইলো দি, ন মাতর কা? কি কইলাম দে? আইল কাডা, আইল ন বুঝো? এইসব। হ্যাঁ, ন বুঝনর কথা তো নাই। 2 ঘন্টা জবিনরে 3 ঘন্টা বানাই ফেলাইয়ো তো ন না। এইসব। আইল তো ন বুঝিবার কথা ন। 2 ঘন্টা জাগারে 3 ঘন্টা বানাই দিলে বউত ফজিলত অলা বুড়া আছে তো। উন তো শাসাইয়ারে উইতারে কই দিয়ে কাম্মা অলরে, এভাবে এভাবে লই ফেলাবি। এইসব। লইতো ফেলাইলেও বইন ফুত, মরণ নি চাই লই দে। জাগা তো ঠেলি লই ফেলাইয়ুস। মরিবার দের গোডা জবিন বলে ইতির ফিডুর উদ্দি তুলি দিবো দে, আর ঠেলিবি নি কঅ। এহন তো মরার ফর তো জাগার ভাগ লইন্যা মানুষ ফা গেইয়ে, ফিডার ভাগ লইন্যা ফা গেইয়ে না। তো তুই ফুতরে ঠেলতে কই দে কেনে? কে তোরে কইলে ঠেলে দেডে? সোজা অই যগই, হক বড় ডাঁর জিনিস। জুলুমর ঘর ফানা, অইছে হন নি, জুলুমর ঘর, যেত্তর মানুষ অইবো গই, একদিন ফানা অইবো, ইয়ান চিন্তা রাখো। জুলুমর ঘর, ইয়ান বিশ্বাস রাখো। যেত বড় প্রভাবশালী, তোঁয়ারা মনে গরি ইতের কিচ্ছু অইতো ন ফাল্লা। এক সমত এন ফরা ফরিবো দে, তুঁই ইতে দি ট্রাক্টর চালাইত ফারিবে। আইলো দি কইলাম দে না? অইছে বড় গরি কন নি? আইলো দি আইয়ের। অলি আল্লাহর তো খবর অই যাগই তো। অইছে কন নি? অয় না? স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে, বলো স্কুল খুইল্লাছে ভান্ডারি। আমার গাউছুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে আমার। মনিটর বাড়া। ইয়ান স্কুল হইদ্দে, ইয়ান হেন স্কুল ন, ইয়ান বেলায়তর স্কুল। ইয়ানত যে ফরিগিয়ে ইতে আল্লার অলি অইয়্যে। স্কুল খুইল্লাছে ভান্ডারি, স্কুল খুইল্লাছে আমার গাউছুল আজম। আমার গাউছুল আজম। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সেই স্কুলের এমনি ধারা, বিচার নাই রে জুয়ান বুড়া। সিনায় সিনায় লেখাপড়া, শিক্ষা দিতাছে ভান্ডারি। সিনায় সিনায় মাস্টারি মহিনা ছাড়া, এলমে লুদুনি পড়া। মাস্টার মহিনা ছাড়া, এলমে লুদুনি পড়া, কাগজ কলম দুয়াত কালির কি দরকার আছে? বলো কাগজ কলম দুয়াত কালির। আমার গাউছুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে, আমার গাউছুল আজম। আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, আবাল বৃদ্ধ নর নারী সবে করে হুড়াহুড়ি, নাম করে রেজিস্ট্রি ভর্তি হইতাছে। আরে কালু বলে বলে এলে, এখন কেন পাশুরিলে? আর জবানবন্দি দিতে গেলে ঠেকবি দিতেছে। আরে জবানবন্দি দিতে গেলে ঠেকবি দিতেছে আমার গাউছুল আজম। সে বলো গাউছুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, চলো রে মন তোরা যাই গাউছুল আজম। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। নফসানিতে বাদ বিয়োগ, রুহানিতে পুরাণ যোগ, ইমানি সাহিত্য তার নির্দিষ্ট আছে। হেদমতে বিজ্ঞান যার, দয়া করে হেডমাস্টার, তামাম দুনিয়া হবে নজরের কাছে। আরে তামাম দুনিয়া হবে নজরের কাছে, আমার গাউছুল আজম স্কুল খুইল্লাছে, আমার গাউছুল আজম। চলো রে মন তোরা যাই বিলম্বের আর, গাউছুল আজম মাইজভান্ডারি স্কুল খুইল্লাছে। সুবহানাল্লাহ ন হইলে? আহা। তইলে হজরত কেবলার স্কুল ইয়ান খুইল্লা তো বুঝাই দি। ঠিক নে? গাউছুল আজম মাইজভান্ডারি রদিয়াল্লাহু হদ্দে, খালেস নিয়তে কেউ যদি মহব্বত গরি আঁই হজরতর চাদর ফইয্যন্ত আইত ফারগি, ওকে ছাড়া কোনোদিন আমি জান্নাতে যাব না। বড় গরি হঅ, বড় গরি হঅ। কিয়ামতর দিন অলি আল্লাহদেরকে এখতিয়ার দিবেন বেহেস্ত লই যাইবার লাই। অলি আল্লাহদেরকে আল্লাহ সুবহানাহু ওয়া তাআলা এখতিয়ার দিবেন দে, এই আমার বন্ধু অলি আল্লাহরা, আপনাদের যা ইচ্ছা তাদেরকে নিয়ে জান্নাতে চলে যাও। কিয়ামতর দিন অলি আল্লাহ অলরে এখতিয়ার দিবো দে আল্লায়। হুজুর অল কি হর, মোহতামিম অলে কি হর? হুমান মা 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 মা, অলি আল্লাহ অলে কেনে বেহেস্ত নিবো? হুমান মা মা মা, কিয়ামতর দিন নবী অলে ফইয্যন্ত ইয়া নফসি, ইয়া নফসি গরিবো। আল্লাহর অলি অল হডে যাইবো দিশা ফাইতো ন। অইছে। তা আল্লাহর অলি অল হডে দিশা ফাইতো ন বিলে হদ্দে, তো তুই ফেট্টরে হডে যাবি? নবী অলর কিয়ামত চলিবো বিলে হদ্দে, তুই ফিট্টো কি রে দে? মাইনষত্তুন এদুয়া টিয়া ভিজিট লই লই যে তুই মানুষরে গান গাইয়েরে যর গই, তো তোর উফায় কি অইবো? অইছে। কি ভুলর না হনো? ওবা, উছিলা ন মানিবে। হত ডাক মাইল্লো। ওবা, উছিলা ন মানিবে। বড় সুন্দর হইয়্যে, উছিলা ন মারিবে। যা চাইবে, ডাইরেক্ট আল্লাহর হাছে। যা চাইবে ডাইরেক্ট, উছিলা টুছিলা ন মানিবে। তার হত বড় খুশি অইয়্যে ভাই। উছিলা ন মাইনতো কইয়্যে দে বড় ঠিক আছে। হতক্ষণ বাদে আত তুলিয়ে হদ্দে, ও বা, সলিমুল্লাহ বিদেশত্তুন 5000 গো আঁরে টিঁয়া দিয়ে দে দোয়া চাইবার লাই। কে হোদা কি এডে নাই নিয়ে? আবার তার কাছে টিঁয়া কিল্লাই দিলে? তুই টিঁয়া 5000 কবি দে আঁরে দিয়া ফইত্তো ন, বিদেশত খোদা আছে, আল্লাহ আছে, তুই এডে চাই ফেলা। হতা ইয়ান কইয়্যে না? মারলো না তাইলে ফেলাইয়্যে ভাই। তো তার হতার লই হাজর লইয়া মিললে না? হত চিটিং অল তুঁই চিন্তা গরো ভাই। এত চিটিং। আইলো দি আইর কইলাম দে না? ওয়াজ কি আল্লাহ কও। আইস্যি। আইলো দি আইস্যি। হযরত কেবলা দেখেন না? বড় গরি কও না। نظرت إلى بلاد الله جمعا كخردلة على حكم اتصال. السلام. غوث الاعظم محمد کے پیارے، غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ বেলায়তর চোখ আছে না? আহা। মলই তিনু হাজির অইয়্যে ভাই। আসসালামু আলাইকুম। সালাম দিয়ে, অলি আল্লাহ গালদি ন আইয়েদ্দে। কারণ ইবা তাই যে গোমরা অইল অইয়্যে। ব্রেইন ক্লিয়ার ন অয়। হুব্বে রসুল, এশকে রসুল, অলি আল্লাহর মহব্বত থাইবো দে মানুষ এগুন অটোমেটিক চেহারা মোবারক দি খবর অই যাইবো গই। সালাম দিয়ে। গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হদ্দে, বইয়ো, বইয়ো, বইয়ো। অলি আল্লাহর দরবারত সেজ্জার গু আইলো, কাফের আইলো, মুশরিক আইলো, ঘরত আইস্যে দে ইবা মেহমান। এই যে হন নি? ঘরত আইস্যে দে ইবা মেহমান। শেষ পর্যায়ে গৌসুল আজম মাইজভান্ডারী রহমতুল্লাহ আলাইহি খাদেম অলরে হইল দে, ভাই, ইতারার এক্কানা মেহমানদারি গরো। আলেমর ঢুইক্কা লাগের, এক্কা মেহমানদারি গরো। তে এই টাইমত যিয়ান ফেরগি, ইয়ান দিয়েরে কি অইয়্যে? মেহমানদারি অইয়্যে। অনর ফরে হদ্দে, হুজুর, আঁরা তিনুজন আইস্যি দে, আঁরা এক এক মসজিদ অলর খতিব এবং মাদ্রাসা অলত ফড়াইর। শেষ পর্যায়ে তো ইয়া আঁরা যুদি সুযোগ সুবিধা সুন্দর অয়, আঁরা জোয়াবুন যুদি অদে অদে ফাই, আঁরা অনর আতত কি অইয়্যুম? গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহু হদ্দে, আঁই তো কেরামত দেখাই মানুষ বাইর ন গরি। কেরামত লুকাই ফেলানর নাম আর এক্কান কেরামত। বড় গরি ন কইলে। কেরামত লুকাই ফেলানর নাম আর এক্কান কেরামত। বড় গরি হন। আহা। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাই একদিন উজু বানার, আর উগ্গা ফোয়ায়েরও ঢাকদি কি বানার, উজু বানার। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির তো চোখ মোবারক আছে, বেলায়ত চোখ। হদ্দে বাবা, তুঁই উজু বানাইতে লাইগ্যো দে, উজুর ফানি দি দে নাফরমানির ফানি ঝরের। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, তোঁয়ার আতদি মুখদি নাফরমানির কি ঝরের? হদ্দে হুজুর কইল্লে? হদ্দে তুই এখনো তোর মার লই হইজ্জা গরি আইয়্যস না? হদ্দে অয় হুজুর, আঁই হইজ্জা বাজাই আঁর মারে নারাজ গরিয়েরে আইস্যি, হইজ্জা অইয়্যে জুমলাইয়েরে, আঁর বাফর লই মার লগে। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, নামাজ 10 মিনিট ফরে ফরিলেও চলিবো, কিন্তু আগে যাইয়েরে মা বাফরত্তুন কি চাই আইয়্যো? ক্ষমা চাই আইয়্যো, নইলে তোঁয়ার এবাদত আল্লাহর দরবারত, এক্কান বড় গরি কও না, কবুল অইতো ন। কারণ আঁর নবীয়ে হদ্দে, هما جنتك ونارك। মা বাফ বিয়াস্ত, মা বাফ দোজখ। মা বাফ রাজি অইলে আল্লাহ, আল্লাহর রসুল রাজি, আর মা বাফ নারাজ অইলে আল্লাহ, আল্লাহর রসুল নারাজ। আঁর রসুলে হদ্দে জান্নাত হডে, الجنة تحت أقدام أمهاتكم। জান্নাত মা বাফের কদমের মধ্যে। বড় গরি কও না। জান্নাত হডে? মা-বাফের। ঠিক নে? ঠিক দে তো বউ লই ঘুরর। ঠিক তো কই ফেলালি। মা-বাফের বছরকে বছর খবর ন লর দে এইল্লা বউত ভাইগ্যইত্যা ফোয়া নাই নে? বাঁচি থাক ও বইন ফুত। টাইম অইলে বুঝিবি। বাঁচি থাক। বিরক্ত লার। আহা, তইলে আইয়ন হুজুর অনত্তুন গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু তাআলা আনহু, ইবা যে হত বড় বেলায়েত সাগর, মহাসাগর, ইবা ইতারা বুঝিত ফাইরগে না? আইজো বুঝিত ফাইরগে না? ন ফারে। শেষ পর্যায়ে কি গইল্লো হযরত কেবলা গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু, হদ্দে, অনরা কিল্লাই আইস্যন দে? হদ্দে, অনরে হয়েক্কান প্রশ্ন গরিগুম, শরীয়তর প্রশ্ন, তরিকতর প্রশ্ন, মারফতর প্রশ্ন। গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, তোঁয়ারা প্রশ্নর যেভাবে প্রভাব দেখাইতে লাইগ্যো, আঁত্তু তো সময় ইয়ান নাই উত্তর দিবার, আঁর আপাদে মস্তক শরীর জিকির চলের। বড় গরি হঅ। আল্লাহ পাকের কুদরতর নজর যার ভিতর ঢুকি যাইবো গই, মদিনার রসুলের নবুয়তর নজর যার ভিতর ঢুকি যাইবো গই, ইবার সমস্ত শরীর হার দম হার অক্ত জিকির চলতে থাকবে। উচ্চস্বরে বলুন সুবহানাল্লাহ। অলক্ষ্যতে লক্ষ্য করি, জ্ঞান পথে ধ্যান ধরি, অবিরত মাওলারই নাম, অবিরত মাওলারই নাম, কর হে জপন, কেন চিনলি না রে মন? আমার গৌসুল আজম মাইজভান্ডারী। সুবহানাল্লাহ। চিনার মতো চিনা ফরিবো। তারফরে অনে খুশবু ফাইবা দে, অনর উদ্দির কভার দেখি অনত্তু ফুয়াত লাইগতো ন। অনে যতক্ষণ বেলায়তর নজর ইবা অনত্তু ন ফরে, অনত্তু এনে উদ্দির কভার দেখি ফুয়াত লাইগতো ন। তুই মাইজভান্ডার যাইয়েরে, দুরু, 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 এনে বেগ্গুন সানা বুটের মলা বেচের দে না। এসে হইতে হডে যাইতে গিয়ে। ইতে মলা বিয়ারি আর সানাসুর বিয়ারি চাই আইয়েরে, দুরু, দুরু, দুরু গইত্তে গইত্তে আই গিয়ে গই। ইতে টার্গেট অইলদে দূর। অইছে হন নি? আঁত্তে এগুনরে কি ভাই, ইতে যার রিজিক তে আদায় গরের দেরি। আঁই যার উদ্দেশ্যে গেই গৌসুল আজম মাইজভান্ডারী হযরত কেবলা, উনার দরবারে গিয়ে, উনার রওজায় গিয়ে, গিলাফের পাশে গিয়ে, বেলায়তর নজর যখনে ধ্যান ধরে দিবেন, অটোমেটিক গৌসে ভান্ডারীর নজর আপনার ভিতর ঢুকে যাবে। সুবহানাল্লাহ। ঠিক নে? তুই মলা বেয়ারি কিল্লাই চর দে? তুই যিয়ান চাইতে গেছি, ইয়ান ফাইস দে। তাই নে? ও মা, এনে মাইফোয়া হদুন আঁডে, তুই এঙ্গুন কা চর? তোত্তে এঙ্গুন চাই, তুই যিয়ানর উদ্দেশ্যে গেইয়স, ইয়ান চা। কিরে বা, ঠিক নে? আঁই মক্কা শরীফ গিয়েরে কাবা শরীফ তোয়াফ ন গরি যদি বড় বড় বিল্ডিং এগুন আগরি চাই থাকি, হায় হায়, কত সৌদি আরবত গেলাম দে শুধু বিল্ডিং দেক্কি দে। এইসে হন নি? তোরে বিল্ডিং চাইতে ফাটাই দে না। তুই কাবা শরীফত ঘুরনত থাক, নুরুন নবীত্তুন জিয়ারত গর। তারফরে না তুই আসল নিয়ামত এগুন আনিত ফারিবি। তুই বড় বড় টাওয়ার চাই আইলে কাম অইবো না? বদনসিব, খুদনসিব ইয়ান আলাদা লাইবো। আদব, আদবে খোদা, বেয়াদবে জুদা, বেয়াদব মাহরুমে আজ ফজলে রব, বেয়াদব আল্লাহর রহমতত্তুন বঞ্চিত। বেয়াদব বদনসিব, বাআদব খুশনসিব। ঠিক নে? আদব ইয়ান বড় ডাঁর জিনিস। গৌসুল আজম মাইজভান্ডারী রাদিয়াল্লাহু হদ্দে, আঁত্তে তো এই সময় আঁর সমস্ত শরীর কি চলের? জিকির চলের। হঅ না, বড় গরি হঅ না, জিকির চলের। আমিরুল আউলিয়া, আমিরুজ্জামান রহমতুল্লাহ আলাইহি, এ কালা সোনার দরবারত হইদ্দে। হযরত কেবলার দরবারত্তুন বলে যখন ফথম আইস্যে এই মাঢত, ফথম আই এডে ঘুরেদ্দে, ইয়ান তো ফুরান বাড়ি ন, ইয়ান নয়া বাড়ি। ফুরান বাড়ি হডে? আঁরার আধার জাগা অধিকাংশ অইন্য ধর্মের মানুষ ন আছে? এইসে হন নি? আছে। আমিরুজ্জামান হদ্দে, আঁরার মুসলমানর মানুষ মরিগিয়ে দে, উনাই বেগ্গুন কবরস্থানে চোগে দেখির। বড় গরি হঅ। চোগে দেখির দে ন, সময় তুলি দেখাইয়্যো। ইক্কা ন যাইদ্দে এরি। অনাত্তে বুঝিত আইস্তো ন। এত্তে বেজালত ফরি যাইবা গই। তুলিয়েরে কি? দেখাইয়্যে। অনরারে দেখাইলে এহন হইবো দে লোড লইতে ইত্যা ন। উল্টা মনে গরিবা। কারণ তুঁই আইজো দূরত ন যঅ। আচ্ছা, আইয়ুন। গাউসুল আজম মাইজভান্ডারী, তারা তিনোজনর আলামত বুঝি, ইয়ার আগদি ওই রাখাল, গরু চরাইন্যারে ডাক মাইল্যে কেই। গরু চরাইন্যা হদ্দে, হযরত কেবলা, তুই কি দে? লার ফিতন তক। ঠিক আছে, দূর। মাইকও ঠিক আছে, সাউন্ডও ঠিক আছে। এক্কান উঅরে তুইলতে চঅ দেরি। চা তো। কিছু কবি নে? বয়, ইন্দি বয়, এক্কান ইন্দি বয়। সালাতুন ইয়া। ফরো। নাকি বউত্তুন ফরামর্শ লই ফরা ফরিবো না? বড় গরি দরুদ শরীফ মানি ইবে কবুলিয়ত। নামাজ, রোজা, হজ, যাকাত এগুন আমল, কবুলিয়ত অইলদে দরুদ শরীফ। যে ব্যক্তি বেশি বেশি গরি দরুদ শরীফ ফরিগে, আঁর নবী হদ্দে, আউলান নাস বি ইয়াউমাল কিয়ামা আকসারুহুম আলাইয়া সালাত। যে ব্যক্তি বেশি বেশি আঁই নবীর উদ্দি দরুদ শরীফ ফরিগে, কিয়ামতর দিন ওই উম্মতটা আমি রসুলর ফাশে ফাশে থাকবে, ফাশে ফাশে থাকবে। গলা ছাড়ি কেনে ফরো? সালাতুন ইয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, সালাতুন ইয়া। রাখাল, ও গরু চরাইন্যা কেই, ইতে এন খুশি অইয়ে দে। হদ্দে এতদিন গেল, এত বছর গেল, হযরত কেবলা, আঁই এন্দি গরু চরাই দে বউত দিন। কিন্তু আঁরে হনো দিন তো এইল্যা ডাক ন দে। রাখাল অইলেও বুঝের তো, ইবার হাছে হাজার হাজার মানুষ আইয়ে। আজি ইবে যে তাঁরে ডাকের, তইলে নিয়ামত কিছু ফাইয়্যুম। ইয়ান গিয়ানিয়ে বুঝে দে ন, ইয়ান মুরুক্ক অইলে ইবেও বুঝে, অলি আল্লার ডাক যেত্তে মাইরগে কিছু না কিছু বেলায়ত আইবো। বড় গরি। অ বাজান, কি হইতে লাইগ্গুন দে? হদ্দে হইদ্দে কেই, ধর, আঁর টুপিগো তুই হতক্ষণর লাই ফর গই। আঁর টুপিগো তুই হতক্ষণর লাই? রাখালে হদ্দে হতক্ষণ অইলে অই গিয়ে গই তো। বুইজ্জো? আঁত্তে বেশিক্ষণ ন লার। বুইজ্জো হন নি? আঁই বেশিক্ষণ লোড লাইতে পাইত্তাম ন, হতক্ষণ অইলে আঁর লাই অই গিয়ে গই। হদ্দে সময় গরি ডাক দিলে আই যাবি দেরি, জাল্লা শরত। আরে বাপ রে বাপ, ইতে তো একবারে টুপি ফাই গান মারি মারি লাডি লই গিয়ে গই, একবারে গাছর আগাত উডিয়েরে গরু চরার সুন্দর গরি। ছাগল চরার, মইষ চরার। মলই তিনুয়ারে হদ্দে, আঁর সময় নাই, ওই অডে উগ্গো গরু চরাদে ফোয়া। যা জানা ফরে শরীয়ত, হাকিকত, মারফত বিয়াগ্গুন। মলই তিনুয়া হদ্দে, বেইজ্জতর এক্কান সীমা থাকে ওডো। বেইজ্জতর উগ্গো কি থাকে? হদ্দে মানুষ ডাইরেক্ট ইবা দেখাই দিল দে হারে? গরু চরাইন্যারে, ইবা তো ওসিত্তুন এসআই বানাই দিয়ে। ওসিত্তুন এসআই অই গিয়ে গই। এনে তো প্রমোশন ন, ডিমোশন অইয়ে দে না। হযরত কেবলা হদ্দে, যিয়ান জানার ইবেত্তুন জানো, আঁর হোয়া যা হন বেগ্গুন ইবে হইবো। উচ্চস্বরে বলুন, সুবহানাল্লাহ। আহা। কেন নজর? نگاہ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ السلام۔ یا نبی جی مصطفیٰ نبی صلی علی، یا نبی جی۔ শাফায়াতের কান্ডারি, শাফায়াতের কান্ডারি মদিনাওয়ালা, ইয়া নবীজি মুস্তফা নবী, ইয়া নবীজি মুস্তফা নবী। কেউ বা বলে নবীজি নূরেরই পুতুল, কেউ বা বলে নবীজি গোলাপেরই ফুল। নয় সে গোলাপ, নয় সে পুতুল, নূর আল্লাহ। ইয়া নবীজি মুস্তফা নবী, ইয়া নবীজি মুস্তাফা নবী, শাফায়াতের কান্ডারি মদিনাওয়ালা, বলো শাফায়াতের কান্ডারি মদিনাওয়ালা। ইয়া নবীজি মুস্তাফা নবী। সুবহানাল্লাহ। শান্তি লার না? নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। নির্দেশ যেত্তে দিয়ে যাত ফারের, য। তারা হদ্দে যাইয়ো না চাই। যেডে যে আইয়ের ইতে বাজের বিলে হর, আঁরা হন বাজা বাজির? আঁরা হন বাজা বাজির? যাইয়েরে তিনুয়া ফোঁইছ্যে। এই ফুয়া! কালামিক্কিয়ে, তুই বলে কি কোরআন হাদিস মারফতির বলে উত্তর দিত ফারিবি? উইবা তো এত লাডি লই মইচ্ছরাত দে না। ইবা হদ্দে, অনরা তিনজন হুজুর না? হদ্দে অয়। হদ্দে দুনিয়াত বউত বেয়াদব দেক্কি তোরার মতো। আয়, তারা তিনুয়া হদ্দে, বেইজ্জতর দরজা কি খুলি গেইয়ে না যিয়ে? এত্তুন এডে ফাডার, এত্তুন এডে ফাডার, ইয়াদে দি গরু চরাইন্যা বেইজ্জত গরেদ্দে। হদ্দে ফুয়া, তুই গরম কা দেখাইলি? হদ্দে আঁই অনরারে নরম কিল্লা দেখাইতাম? তোঁয়ারারে ডাইক্কে কনে? তোঁয়ারারে ডাইক্কে কনে? হদ্দে ডাইক্কে দে ন, হজরত কেবলা তোঁয়ার কাছে ফাটাইয়ে দে। কিল্লা? হদ্দে উত্তর জানিবাল্লাই। তুই উত্তর জানে দে ইবা গুরু ন না? যিবা উত্তর দিবো ইবা কি? বড় শিক্ষক, ইবা লাদব গরি কথা কঅ দে না। হদ্দে ওডা জীবনর শিক্ষা অই গেইয়ে গই। মনে হদ্দে লাইন ছুডের। মনে হদ্দে লাইন ছুডের। হদ্দে অনত্তুন ওই যে বুঝিত্তার কি? হদ্দে এক নম্বরর মইধ্যে কি জানো নি? উগ্গা বই তাইয়ে দে মানুষ, আঁডি আইয়ে দে মানুষ ইবায়ে, বই তাইয়ে দে মানুষ ইবারে কি দেয়া ফরে? হদ্দে তোঁয়ারা তিনজন আইস্যো দে আইজ উগ্গা সালাম ন দঅ। আগে উত্তর যেত্তে লইবা উগ্গা সালাম দঅ সুন্দর গরি। বড় গরি কঅ না। বাইধ্য অইয়েরে গরু চরাইন্যারে মলইত্তে কি দিয়া ফরেদ্দে? সালাম দিয়া ফরেদ্দে, কারণ ইবা কানুন। বড় গরি কঅ, সুবহানাল্লাহ। কঅ, শুরু গরিগি, শুরু যেত্তে গরিগি, সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা রাখিয়াইতো চায়, বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনাত রাখি। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, বলো লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন মুস্তফার হাতত, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনা। বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। মায়া বেগুন ঢালি দি বানাইয়ে আল্লায়, বলো মায়া বেগুন ঢালি দি বানাইয়ে আল্লায়। এদিনে মায়া আঁর নবীরে লাগে ইতেল্লাই। এদিনে মায়া আঁর নবীরে লাগে ইতেল্লাই। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই। চোখ লাগিবো আহমদ সাইবর মতো চাইবেল্লাই। কলিজাগান মদিনা রাখি। নারায়ে তাকবীর। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। গাউসুল আজম মাইজভান্ডারী। আমিরুল আউলিয়া আমির ভান্ডারী। জানে আমির শাহ সুলাইমান আমির ভান্ডারী। সানি সুলাইমান আজো বাবা আমির ভান্ডারী। মারহাবা, মারহাবা। সম্মানিত উপস্থিতি, ইতিমধ্যে মঞ্চে উপস্থিত হয়েছেন আজকের এই নুরানি ইমানি ইরফানি মাহফিলের অন্যতম আলোচক, বোয়ালখালী গোমদণ্ডী দরবার শরীফের নায়েবে সাজ্জাদানশীন, বিশিষ্ট আলেমে দ্বীন হযরতুল আল্লামা শাহজাদা মাওলানা সৈয়দ আহমদুল হক মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী হুজুরকে মাহফিল ইন্তেজামিয়া কমিটির পক্ষ থেকে, আশেকানে আজু বাবা আমির ভান্ডারী কেন্দ্রীয় পরিষদের পক্ষ থেকে আন্তরিক মোবারকবাদ, অভিনন্দন জ্ঞাপন করছি। মারহাবা হঅ না, মারহাবা। মানুষ দে আঁত্তুন উইক্যা উজু চাই লইয়ে বেশি, ডেকচি উজু। এই। আহা, রিজিক কার আতত হইলাম দে। ভাত গলার দে, কুনু বার গরি লই ফেলিবো টাইম অইলে। কে বইস্তাম হই দে, কমিটির ভাই অল এক্কানা বোয়াই দঅ না। এডে ভিতরে দুয়া জাগা নাই, তে গলই দে, আগে সাপ্লাই দিয়ে না ফেডত। বুইজ্জো? আঁই এক্কা ঢালি ফিছে যাই দে, ইডা যাইলা ন ডাকি, এই থাকো ভাই। যাক, আলহামদুলিল্লাহ, আঁরা সুন্নিয়তর মুজাহিদ, সারা বাংলাদেশ জাগানো মুজাহিদে মিল্লত, সুন্নিয়তর রণবীর, হযরতুল হাজ আল্লামা শাহজাদা আহমদুল হক আল মাইজভান্ডারী সাহেব মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। মারহাবা হঅ না, আরো বড় গরি হঅ। বিরক্তি লার না, বিরক্তি লার না, বিরক্তি ন অইয়ো। আঁরা হকের ফক্কে হতা আজীবন হই যাইয়ুম। গলাত ছুরি দিলেও হকের হতা। উন লইয়েরে মস্কারি, তামাশা গরিবার চেষ্টা ন গরিগো। গৌস ভান্ডারির দরবার লইয়েরে, আমিরুল আউলিয়ার দরবার লইয়েরে, আওলাদে রসুল সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই এ জামিয়া লইয়েরে কেউ মস্কারি ন গরিবো। কারণ মস্কারি গইল্লে ধ্বংস অই যাইবে। কারণ একজনরে নিচে গইত্তো গেলে তুঁই অটোমেটিক, একজনরে তামাশা গইল্লে তুঁই অটোমেটিক তামাশার পাত্র অই যাইবে। ঠিক না? ইয়ান খেয়াল রাইক্কো। ইয়াল্লাই বারবার গরি অনুরোধ গরি। আঁরা উন আল্লার অলি অলর খাদেম আমিরুজ্জামান দরবার আঁরা এডে ধুলা বালু লইতাম আইস্যি দে দোয়া। হযরত কেবলা গৌসুল আজম মাইজভান্ডারির দরবারত আঁরা এক্কানা নজর লইবার লাই, বেলায়তর নজর লইবার লাই দুঁরিদ্দে লাইতের নিশির মইধ্যে। ঠিক নে? বড় গরি হঅ, ঠিক নে? আহা। আচ্ছা, হতাআন শেষ গরি দি। মলই তিনুয়া গেইয়ে না? বাবা, উত্তর দঅ তো। চোখ বন্ধ গরি ফেলাইয়ে। চোখ যখন বন্ধ গরি গিয়ে, এ তিনুয়ায় প্রশ্ন গরের, উত্তর দের, প্রশ্ন গরের, এত ফারার এত ফিষ্টা, এত কিতাবের এত ফিষ্টা, কিতাব ইবার এত নম্বরের এত ফিষ্টা, এত নম্বর এত ফিষ্টা। এ মলই দের দে না গরু চরাইন্যা? গলই না, গলই না, কিছু গলই না? আহা। মলই তিনুয়া বলে, মলই তিনুয়া এইল্লে, এনে জাম মারি গিয়ে দে কদমত। গরু চরাইন্যার কদমত ফরি গিয়ে দে। গরু চরাইন্যা হদ্দে, তুঁয়ারা তিনুয়া এত এত উজুর, আঁরে কা ধরি ফেলাইয়ো? ও মগ্গো গরু চরাইন্যা কেন এইল্লে গরি উত্তর দিত্তারে? হদ্দে, ও ভাই, আঁই মিটার, এইসো। আঁই কি? ফুল বেলায়তর জেনারেটর এডে ভিতরে। ফুল বেলায়তর জেনারেটর এডে ভিতরে। আইজ উগ্গো মিটারত কি দিয়ে দে, সাপ্লাই দিয়ে দে। এইল্লে কুটি কুটি মিটারত সাপ্লাই দের দে, এত বড় পাওয়ার এডে থাকে গই। ইবার নাম গৌসুল আজম মাইজভান্ডারি। বড় গরি হঅ সুবহানাল্লাহ। আর এক্কানা বড় গরি হঅ না। তো ভাই অল, মুরব্বি অল, মস্কারি ন গরিগো। সুন্নিয়ত, আহলে সুন্নত ওয়াল জামাত, সুন্নি।